అభిప్రాయాన్ని ప్రజల సేవని మనం గుర్తించాలి, ప్రజల అవసరాలను గుర్తించాలని మరొకసారి నీకు తెలియపరుస్తున్నాను. నేను ఒక ఒప్పందానికి వద్దాం. నేను ఒక్కటే చెప్తున్నా, మా పార్టీ ఆవిర్భావ దినోత్సవం సందర్భంగా మా కార్యకర్తలు, మా నాయకులందరూ కూడా మనం కష్టాన్ని నమ్ముకుందాం, మన పార్టీని అన్ని విధాల నిజాయితీతో, నిబద్ధతతో, ప్రేమతో ముందుకు తీసుకెళ్దాం, పార్టీని అభివృద్ధి చేసుకుందాం. అంతేగాని తెలుగుదేశం పార్టీ నాయకుల్ని వాళ్ళను మనం ఇంకొక విధంగా ఇబ్బంది పెట్టాల్సిన అవసరం లేదు. వాళ్ళ పెన్షన్ వాళ్ళకి ఇవ్వాల్సిందే. వాళ్ళ వచ్చేటువంటి ప్రతి అర్హత ఉన్న ప్రతి ఒక్కడికి అన్ని విధాల ప్రభుత్వం సంక్షేమ ఫలాలు అందిస్తామని, ఇళ్ల స్థలాలు, అమ్మ ఒడి, ఫీజు రియంబర్స్మెంట్ అన్నీ కూడా ఇస్తామని మరొకసారి తెలియపరుస్తున్నాను. మా కార్యకర్తలు ఎవరు కూడా వాళ్ళకి ఇయ్యొద్దని అనరు. మరి ఇందులో కూడా తేడా ఉందట్టుకుంది. అసలు కార్యకర్తల్లో కూడా తేడా కనపడుతుంది. మీ కార్యకర్తలు జన్మభూమి కమిటీ సభ్యులు బాగా రక్తానికి అలవాటు పడ్డ పులి ఎప్పుడు ఆ రక్తాన్నే కోరుకుంటూ ఉంటుంది. లంచాలకు అలవాటు పడ్డ ఆ జన్మభూమి కమిటీ సభ్యుడు వాడు ఇప్పుడు కూడా ఎలా అల్లర్లు చేద్దాం, ఎలా మళ్ళీ నాకు ఆ జన్మభూమి కమిటీ సభ్యత్వం వస్తే ఎలా దోపిడీ చేద్దామనే ఆలోచన. అది వద్దయ్యా, నువ్వు దోపిడీ చేస్తావు, సాయంత్రానికి ముందు తాగుతావు, అయిపోతాయి. మనం కష్టాన్ని నమ్ముకోవాలా, కష్టపడాలా. కష్టాన్ని మనం కష్టపడితే ప్రతిఫలం మన బిడ్డలకు కూడా మనల్ని చూసి వాళ్ళు కూడా కష్టపడతారు. మనం తాగి బజార్లో పడి తిరిగితే వాళ్ళు బజార్లో పడి తిరుగుతారు. మనం సిగరెట్ తాగితే వాళ్ళు సిగరెట్ తాగుతారు. ఇవన్నీ ఆలోచించాల్సిన అవసరం ఉంది. ఆంజనేయులు చెప్తా ఉంటాడు, ఆయన రాజకీయం కోసం మీరు గొడవలు పడొద్దు, ఆయన బతుకే అది మొత్తం జీవితం కాలం ఆయనకి పదవుల కోసం ఎంత దూరమైనా, ఎంత ఏ విధంగా అయినా అతను ముందుకు పోతుంటాడు. అతని ఆలోచన మీరు, అతని మాటలు నమ్మొద్దు. అతను మోసగాడు, అతను దగాకోరు, అతను అన్ని విధాల బురుడి. మీకు తెలుసు కదా, మీ అందరికీ తెలుసు. ఆ ఏళ్ళ కళ్ళద్దాలు